พี่น้อง มื้อนี้มาฟังข่าวดราม่าก้องวายุโตเกียวมิวสิก พี่น้องเอ๋ย ดราม่าเกิดเนื่องจากว่าผู้ใหญ่บ้านฟินแลนด์น่ะไลฟ์สด ไลฟ์สดคู่กันกับน้องยูริ พัดมีเอฟซีไปถามอยู่ในรายการ ในไลฟ์สดบอกว่า ได้ยินข่าวว่าก้องวายุมีแบรนด์เป็นของเจ้าของ ว่าซั่นว่า แล้วก็เฮ็ดหน้างงๆ ผู้ใหญ่บ้านฟินแลนด์ แบรนด์อะไรอะ แบรนด์อิหยังอะ บ่ได้เด้ แบบนี้ผิดกฎ ผิดกฎ ผิดกฎค่าย อันเฮ็ดแบบบ่บอกพลการแบบนี้บ่ได้ ว่าซั่นว่า ลาวเว้าในไลฟ์สด พี่น้องเอ๋ย บัดทีนี้หลังจากนั้นเนาะ ก้องวายุก็ส่งข้อความไปหา บอกว่าผมว่าสิบอกหลายรอบแล้วครับ แต่บ่มีโอกาสได้บอกบอส ก็เลยลืมไปเลยครับ ผมขอโทษครับบอส ที่ทำอะไรโดยบ่คิดหน้าคิดหลัง พะนะว่านั่นน่ะ ว่าสิบอกอยู่ว่ามีแบรนด์ของเจ้าของ แล้วก็ถามยูริว่าแบรนด์อิหยัง แบรนด์โลชั่นน้ำหอม ข้อยก็เห็นลาวโฆษณาอยู่ โฆษณาตอนไปเที่ยวทะเลหรือไปอิหยังกับอันน้องฟุกน่ะเนาะ เห็นโท ทาแขนละว่าขาวว่าหอมนั่นน่ะ ตอนนั้นข้อยก็เห็นอยู่พี่น้องเอ๋ย พอดีลาวก็มาขอโทษ ขอโทษผู้ใหญ่บ้านฟินแลนด์ ว่าบ่ได้คิดหน้าคิดหลัง เฮ็ดหยังไปก็บ่ได้บอก พะนะว่า ผู้ใหญ่บ้านฟินแลนด์ก็เลยแคปหน้าจอนั่นแล้วก็เขียนว่า ฝากไว้ให้คิดเป็นเคสตัวอย่างเด้อ ตัวเองมีต้นสังกัด สิทำหยังก็ต้องคิดเยอะๆ รอบนี้บ่มีปัญหา รอบนี้หน้าต้องมีสติ รู้คิดรู้ทำเด้อล่ะ น้องมาขอโทษแล้ว ก้องวายุไปขอโทษแล้ว ผู้ใหญ่บ้านก็ให้อภัยแล้วล่ะ พี่น้องมาโพสต์ คือสิแม่นให้อภัยแล้วล่ะ แต่ว่าให้เป็นเคสตัวอย่าง รอบหน้าต้องคิดหน้าคิดหลังดีๆ ต้องมีสติ สิเฮ็ดหยังนั่นน่ะต้องมีสติ รอบนี้บ่มีปัญหา รอบหน้าน่ะต้องมีสติ ก้องวายุก็เลยมาแคปหน้าจอนั่นแล้วก็เขียนโพสต์ว่า ถ้าผมอยู่สังกัดอื่นบ่รู้ว่าผมสิเป็นจั่งใด บ่รู้ว่าสิขอบคุณบอสจั่งใดดี มันมากกว่าคำว่าขอบคุณ รักบอสมากๆ ครับ ว่าซั่นว่านั่นน่ะ รักบอสมากๆ เกิดขึ้นกับก้องวายุอีกแล้ว เดี๋ยวมาไล่ชี้แจงให้พี่ๆ เอฟซีนะครับ ว่าซั่นว่านั่นน่ะ อันสิไล่ชี้แจง แล้วก็สิไล่ชี้แจงไปล่ะพี่น้อง แล้วก็โพสต์ว่า ผมบ่เคยมองข้ามคนมีพระคุณแน่นอน ถ่ายรูปคู่กันครับผู้ใหญ่บ้านฟินแลนด์ แต่รอบนี้ผมพลาดจริงๆ ครับ ผมต้องกราบขอโทษบอสมากๆ จริงๆ ครับ ที่รู้เท่าบ่ถึงการณ์ ที่บ่ได้คิดหน้าคิดหลังถี่ถ้วนก่อนสิเฮ็ดอิหยัง จะต่อว่าจะซ้ำเติม ผมไม่ว่าอะไรครับ เพราะผมผิดอีหลี แล้วผมพร้อมปรับปรุงตัวเอง และสิใช้สติให้มากกว่านี้ สิเก็บไว้เป็นบทเรียนครับ บอสครับ บ่มีบอส บ่มีผมในมื้อนี้ รักมากครับ ไม่มีบอส ไม่มีผมในวันนี้ แม่นครับ บ่มีบอสบิ๊กแล้ว โว้ย แล้วบ่ฮุ่งเฮียงเหลียงเหลี่ยมปานนี้ เว้าซื่อๆ ซะพี่น้อง เข้ามาอยู่กับโตเกียวมิวสิก อุ้ย มาไล่ว่าซั่น แตกโคบโคบเนาะ ผู้บ่าวรูปหล่อเนี่ยหอม ผู้ใดก็ฮัก ผู้ใดก็น้ำหุ่มน้ำหอม พี่น้องเอ๋ย รถก็ได้ซื้อแล้ว ต่อเติมบ้านเฮือนซาน เอามาลัยไปให้แม่ว่าซั่น แต่ว่าจักรอบละบุ ให้ยาย ให้อันแม่ใหญ่นักร้องก็จักรอบละบุ พี่น้องเอ๋ย โอ้ย ปัง ตั้งแต่มาอยู่กับผู้ใหญ่บ้านฟินแลนด์เนี่ยน่ะ ต่อไปนี้สติเด้อ บัดนี้ คิดให้หลายๆ ก้องวายุเอ๋ย ขอบพระคุณครับบอส ว่าซั่น คิดคักๆ ยำแหลกๆ ซะแล้วจั่งค่อยกลืน สิเฮ็ดอิหยังน่ะพี่น้องเอ๋ย ลาวมีแบรนด์เป็นของเจ้าของอีหลี ลาวก็บ่ได้ปฏิเสธอะไรทำไมดอกพี่น้อง ก็ยอมรับขอโทษ บ่ได้คิดหน้าคิดหลัง ก็เห็นโฆษณาขายอยู่ ลาวก็บ่ได้ลี้ได้เสี่ยงดอกเนาะ ลาวก็มีโปรโมทโฆษณาขาย ลาวก็คิดว่าสิบ่มีปัญหา แต่ว่ามันบ่ถูกต้องตามกฎระเบียบค่ายของเพิ่นพี่น้องเอ๋ย เพิ่นก็มาบอกมาสอนกัน เพิ่นก็สิจำสิจื่อละ บัดนี้เนี่ย สิเฮ็ดอิหยังคิดคักๆ ยามแรกๆ ดราม่าใหญ่ๆ ก้องวายุนี่ สองรอบแล้วเด้ที่ข้อยสังเกต รอบแรกนั่น รอบแรก ตอนเข้าไปค่ายตอนนั้นปังสุดๆ ปังสุดๆ ก็มีคนสิพยายาม ก็จะมีคนพยายามว่าจะสกัดดาวรุ่งน่ะนะ เอาข่าวลาวมีลูกมีเมียไปซุกไปซ่อนมาเปิดเผยพี่น้อง ลูกหั้นบ่แม่นลูกผู้เดียวเด้ มีน้องก้าว น้องต้นคูณ อันตอนนั้นน่ะเนาะ อีกผู้หนึ่งอะคาท้องอยู่พี่น้องเอ๋ย ลาวเมียกับเมียหลายคน แต่ว่าแฮ่งเอาทีละคนว่า บ่แม่นเอาซ้อนกัน จนว่าผู้ใหญ่บ้านฟินแลนด์ตอนนั้นให้ฉายาว่า พ่อพญาเซิง บักพ่อพญาเซิง ว่าซั่น ตอนนั้นก็ข่าวดังอยู่พี่น้องเอ๋ย โอ้ย ลาวจนนั้นฮ้องไห้ตอนนั้นน่ะพี่น้อง ลาวก็ว่าขอโทษ ขอโทษอีหลี แต่ว่าหั่นมีที ทีละคน ไม่ได้มีคบซ้อนหลายคน ก็ธรรมดาวัยรุ่นเนาะ สมัยตะกี้น่ะพี่น้องเอ๋ย ก็เป็นผู้บ่าวน้อยรูปหล่อนะเฮ้ย จนนั้นได้ปั้นหำตากพุ้นบ่เหรอ ผู้ใหญ่บ้านฟินแลนด์จนตั้งชื่อฉายาพ่อพญาเซิงเนาะ แต่ว่าบรรดาเมียก็มาบอกว่าพี่ก้องรับผิดชอบ ส่งเสียตลอด ให้ค่านั่นค่านี่ ค่าดูแลตลอด บ่ได้ถิ่มได้ป๋า แม่นว่าสิเลิกลากันไปแล้ว พี่ก้องก็ยังส่งเงินมาดูแลลูกเต้า โอ้ย เขาเจ้าก็ฮักส่วนกันดีอยู่พี่น้องเอ๋ย นั่นล่ะดราม่าแรก บัดนี้ดราม่าที่สองบัดนี้นะ แล้วก็มายอมรับ เราบ่เคยปฏิเสธ มาขอโทษขออภัยว่าผิดไปแล้ว พลาดไปแล้ว นั่นล่ะพี่น้องเอ๋ย หลานก็เว้าเรื่องก้องวายุสู่ฟัง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ